이것 좀 봐, 신기하지? 문어마녀가 날 이렇게 만들었지. 인간. 됐나요? 잠시만요. 지금 오류가 떠가지고. 너 우리 보고 있는 거? 저기 봐봐. Lights will. Yeah. 나? 아까 5시 하면서 끝났어. 아 진짜? 해도 된대. 다니다 온 친구도 있고 회사를 다니다 온 친구들도 있고 사업을 하다 온 친구도 있고 스가 색감이 예뻐. 이게 앞에다 놓으시면 돼요. 가서는 다 해. 아니 진짜 맛있는데. 근데 잘 일단 이거 몇 개 할까? 3개? 이거? 아니 괜찮아? 뭐 조린 사과 같은 거 주삼역 팍팍팍. 지금 대한민국이
근데 이렇게 좋아해서 기분 좋다. 너무 예뻐. 진짜? 너무 좋아. 너무 좋아요. 되게 좋아하지. 아줌마 좋아하세요? 내가 모르는 사람이다. 매우 좋아하는데 옛날에 내가 좋아하는데 내 진짜 Booster mode, level 1. 예쁘다. 예쁘다. 근데 여기 하나 당첨된 거 나오면 다른 번호로는 안 나오는 거지. 당첨률 100%. 이건 뭐냐? 제가 샀던 카르트 자켓을 잃어버렸어요. 너무 아끼던 거. 내가 할게. 아우 너 좀 빠져 있어. 너는 좀. 아우 그건 아니야. 좀 호텔 와이프 좀 빠져. 그래서 1인분 추가가 안 되나 봐. 아니 그러니까 일단 대학교 나오고
배추 하나 먹어. 안 돼? 샀다 샀어.